బాబాయ్ ఈ డ్రైవర్ కొను బాబాయ్, కొను బాబాయ్. ముసోడు దాచేదిగా బాబు కానీ ఇంకెన్నాళ్ళు నటిస్తో చూద్దాం. నేను కొంటే ఏం జరిగిందంటే నాకు లూజ్ అయ్యి జారిపోతుంది. నా వల్ల కాదు బాబు, నాకెందుకయ్యా ముసోడు దాచేదిగా బాబు. అట్లా కొనుక్కో బాబాయ్. నువ్వు ఏమేంటి అసలు? నాకు వద్దు అసలు, నాకు వద్దు. నాకు కంపెనీ కలది డబ్బులు నాకు వద్దు. దిగొచ్చిన మాట ఇట్రా, దిగొచ్చిన మాట ఇట్రా, దిగొచ్చిన మాట ఇట్రా. ఇదిగో అర్థం చేసుకోలే మగాడి ఓయ్ బంగారు నా సామి ఓయ్. గబ్బెదవా ఏం జరుగుతుంది ఇక్కడ? పనికి మాలిన విధవా, బుద్ధి లేదు. నీచుడా, మనిషివా పశువా? పాపిష్టి ఎదవా. ఏరా ఆటలుగా ఉండరా పింజారు పెదవా. దీన్నే ఇర్రెస్పాన్సిబిలిటీ అంటారు, అది మనకొద్దు. బాబాయ్ డార్ అమ్ముతా బాబాయ్. నేను కొన్నా కానీ జారిపోతుంది. నేను 60 రూపాయలు కొన్నా బాబాయ్. ఇది నాకు 40 రూపాయలు ఇచ్చినా చాలు. ఒక్కసారి వేసుకున్నా ఒకటే, ఒక్కసారి వేసుకున్నా. చూసా జారిపోతుంది, వేసుకున్నా జారిపోతుంది. నా సైజు కాదనుకుంటా. ఈయన పెద్దగా ఉన్నాడు బొమ్మలో. అవునా, నిజంగానా? చూపెట్టు చూస్తారు, తీసుకుంటే చూపిస్తారు. ఇదిగోనా కొత్తదేనన్నా? అదేలే కొత్తదే. ఎట్ట ఒకటి చూడు బాబాయ్, 40 రూపాయలు ఇచ్చినా చాలు బాబాయ్. నేను నిక్కర్లు వేసుకునేది, డైర్లు వేసుకునేది. కొత్త డైరేనన్నా. జాగ్రత్త, మళ్ళీ నువ్వు ఎట్టబడతా ఓపెన్ చేస్తే ఎవరు కొంటారు దీన్ని. బిల్డప్ వద్దు, బిజినెస్ మాట్లాడు. అది తీసుకోవాలి. ఇదిగో చూడు, ఇటు చూపించు. ఇదిగో నీట్గా ఉంటుంది. కొడుక్కి నీకు సరిపోతుంది బాబాయ్, నాకు జారిపోతుంది. పట్టింది లేదా నేను ఈ డైర్ వేసుకుంటా. ఎందుకు మళ్ళీ ఇది కూడా ఏమైతే సరిపోద్ది బాబాయ్ నీ కొలతకి. నడుము మీద చేసిండు, నచ్చలే. నీ కొలత సరిపోద్ది. నువ్వు ఎట్ట పడితే అటు తీసు. నీకు బాబాయ్ నీకైతే ఇంకా సరే, నీ ఎట్ట పడితే అటు తీసు. ఇప్పుడు పొజిషన్ ఏంటి దీన్ని? తొడుకొని ఒక 30 తొడుకొని ఒక 30 30కి ఏమన్నా
నీకు ఎట్టమైతేనే పో ఎందుకు గోళ 40-10 రూపాయలు ఏమన్నా నీ ఎట్టమైతే లేదలేదు ఎందుకు గోళ వాళ్ళిద్దట్లో మా అబ్బా వాళ్ళిద్దరిలో ఉన్నారు ఎట్టగారు దొరుకుంటారు 30కి ఏమోలే అన్న. ఏమో సరే వేసుకోలే నేను ఒక్కసారి వేసుకున్నాను చెప్తున్నా కదా దీన్ని. నేనేమంటలా నీకు ఇడితే వేసుకో లేకపోతే నువ్వు వేసుకోపో ఎందుకు గోళ నాకు జారిపోతుంది ఎట్టకాడ ట్రై చేయి అన్న. నేను ఒక్కసారి వేసుకున్నాను అన్న దీన్ని. తీసుకున్న ప్రాబ్లం కదన్నా, నిన్నే కొనుక్కున్నాను. లేకపోతే ఎందుకంటే నిన్న దెబ్బ తగిలింది ఇంటికాడ ఉన్నాయి. అది దెబ్బ తగిలిందని అండర్వేర్ వేసుకోవట్లేదు నువ్వు. అది దెబ్బ తగిలిందని అండర్వేర్ వేసుకోవట్లేదు నువ్వు. అంటే ఏంట్రా ఎట్టకారమా?